맞추셨고요. 우리가 이제 코골이가 심하면 약 100데시벨까지 올라간다고 100까지 올라가요? 그 100데시벨 정도 어느 정도 크기냐면 자동차가 이렇게 지나가는 소리라고 생각하시면 됩니다. 그러니까 밤에 잠을 자고 있는데 계속 자동차 지나가는 소리처럼 시끄러운 소리를 듣게 되는 거죠. 그래서 어떤 연구 결과에 의하면 이 코골이를 하는 분들은 뇌진탕을 받은 것 같은 비슷한 뇌 손상이 일어난다. 이렇게 연구 결과가 있습니다. 실제로 100데시벨 정도의 흔들림, 이 소리가 있으면 어떤 그 음파에 의해서도 계속 혈관도 움직여야 되고 스트레스 호르몬도 많이 나오게 되는 거죠. 그 결과 혈압도 올라가고 그렇게 되면 뇌경색이나 뇌출혈 같은 것이 생기게 되는 겁니다. 그래서 우리가 이런 후각이 단순히 어떤 감각이 아니라 뇌가 망가지는 어떤 전조 사인이다 이렇게 생각을 하셔야 되고요. 파킨슨병 같은 경우도 실제로 후각이 많이 손상이 됩니다. 그래서 우리가 파킨슨병도 뇌가 이제 뇌세포가 소실되는 그런 퇴행성 질환인데 다른 질환들보다 먼저 후각을 많이 잃게 된다고 되어 있고요. 그러면 지금 우리는 코만 골았을 뿐인데 지금 파킨슨까지 갔어요. 그러니까. 그럼 도대체 코골이가 얘가 어디를 자극했길래 이렇게 어마무시한 알츠하이머에 왜 그런 거예요? 네, 우리가 아까 코골이가 이제 이 목 있는 부위에 이비인후과적인 문제로 이렇게 폐색성 코골이나 무호흡이 있는데요. 뇌가 망가져도 코를 골 수가 있습니다. 무호흡이 있고. 그래서 실제로 이 수면 중추라든지 호흡 중추가 이상이 생기면 수면 시에 코에 문제가 없어도 코골이가 되고 무호흡이 있을 수 있는데 그냥 이 비염에 의한 코골이와 파킨슨 환자의 코골이가 좀 다릅니다. 그래서 보통 그 파킨슨 환자의 코골이는 조금 더 높고, 그러니까 보통 분들이 이렇다고 하면 약간 파킨슨 환자는 쉰 소리. 좀 약간 이런 소리가 나는 거죠. 오히려 더 많이 막히는 듯한 그런 소리가 나고 그다음에 잠꼬대를 많이 한다든지 그런 이제 수면 장애가 있습니다. 그래서 요즘에는 파킨슨 환자를 조기 진단할 때 가장 먼저 수면의 어떤 행태나 그다음에 잠꼬대를 하는지 무호흡이 있는지를 꼭 물어보게 됩니다.